아, 벌써 너 저춘 지 일주일도 넘었고 부모님께서 불편하시다고. 사실 나도 좀 그랬어. 야, 뭐야, 맨날 내가 밥 사줬잖아. 진짜 미안하다. 내 아버지 하얀색도 됐잖아. 여보세요? 아빠. 오케이, 알았어. 미안. 이제 아빠가 기다리고 있으니까 가봐야 될 것 같아. 야, 이러지 마, 이러지 마. 야, 난 어디서 자야 돼? 지우야! 아빠. 어디 갔었어? 아빠가 학교 끝나고 3시에 여기서 만나기로 했잖아. 그래서 아빠가 선물로 시계 사왔어. 앞으로 아빠 기다리게 하면 안 돼. 빨리 가. 아직도 기다리잖아. 빨리 가.